맴맵 한여름의 소리꾼 쉿! 너한테만 가르쳐줄게 난 먹고 나면 바로 오줌을 싸 왜 그럴까? 꼬마 매미 맴매미는 빨리 잘하고 싶었어요 어른이 되면 짜랑짜랑 맴매미는 맴매미는 노래해야지 맴매미는 어른이들 준비를 하려고 땅속으로 내려갔어요 맴매미는 캄캄한 땅속에서 오래 있어야 했지요 끙끙 허물을 벗을 때는 힘들고 무서웠지만 맴매미는 노래할 날을 기다리며 꾹 참았답니다 여러 해가 흘러서 맴매미는 슬쩍 자랐어요 마지막 허물은 땅 위에 나가서 벗어야지 앞발로 폭폭 굴을 파는데 가슴이 두근두근 거렸어요 하늘이다 기쁨도 잠시 맴매미는 얼른 나무 위로 올라갔어요 이제 마지막 허물을 훌훌 벗어야지 진짜 어른이 되는 거야 오, 나 좀 봐 멋진 어른이 됐지 맴매미는 콩닥콩닥 뛰는 가슴으로 푸른 세상을 바라보았어요 이제 하늘 높이 날아볼까? 그때 어디선가 맴매매 친구들이 노래가 들렸어요 맴매미는 얼른 날아가서 같이 노래했지요 힘차게 노래해야지 맴매맵 멀리멀리 울려퍼지게 노래해야지 맴매매맵 다음 영상에서 만나요